기도하겠습니다. 하나님 감사합니다. 오늘 하나님께서 특별한 계획이 계셔서 태국의 예원교회로 인도하여 주셔서 살아계신 하나님 앞에 예배할 수 있도록 은혜를 주심을 감사를 드립니다. 하나님께서 주의 성령으로 한 사람 한 사람에게 역사하여 주셔서 하나님이 주신 복음의 비밀을 바르게 알고 누리게 하여 주셔서 태국을 복음하는 데 귀하게 쓰임받는 전도자들이 다 되게 해주실 줄 믿습니다. 이들을 통하여서 태국이 복음화되고 하나님께 영광을 돌리는 귀한 교회가 되게 해주실 줄 믿사옵고 예수님의 이름으로 기도드립니다. 아멘. 반갑습니다. 이렇게 늘 한국에서만 있다가 이렇게 해외에 나와서 예배 드리니까 좀 그 분위기가 늘 놀던 물에서 놀아야 되는데 조금 이제 그런 게 좀 있는 것 같아요, 제가. 그러니까 아직도 이렇게 부족합니다. 여러분들은 이 지구상에서 최고의 복을 받은 사람이라는 사실을 여러분들이 아셔야 됩니다. 저도 늘 그렇게 이 하나님 앞에서 고백을 하고 있습니다. 근데 여기 와서 이렇게 보니까 그 뭐 여기가 분위기는 이제 제가 익숙하지 않으니까 여러분들이 그런 말씀을 드렸습니다만은 정말로 여러분들은 너무너무 중요하고 귀한 분들입니다. 하나님은 여러분들을 통해서 반드시 이 태국을 살리실 줄 믿습니다. 많은 사람이 이 태국을 살리는 게 아니고 오직 복음을 바르게 이해하고 깨닫는 사람 한 사람만 나와도 태국을 살릴 수 있는데 여러분들이 다 복음을 깨닫고 누린다면 태국을 살리고 주변 국가도 다 살릴 줄 믿습니다. 오늘 아침에 제가 이제 밥 먹고 이제 늘 하나님 앞에 질문을 했어요. 하나님, 이들에게 어떤 메시지를 어떻게 전해야 될까요? 물어봤는데 성경 구절을 하나를 딱 생각이 났습니다. 그게 신명기 33장 29절 늘 아는 말씀인데 그게 저에게 이렇게 와서 마음에 닿았어요. 이스라엘 사람들을 보고 하신 말씀이 아니고 오늘 저와 여러분들에게 주시는 말씀이라는 것을 여러분들이 믿으시기를 바랍니다. 그래서 여러분들이 그 자기 이름을 놓고 그 신명기 33장 29절을 한번 같이 읽어보겠습니다. 자기 이름을 놓고 읽어보세요.
정목사야 너는 행복한 사람이로다. 여호와의 구원을 너가 얻은 백성이 누구냐? 너는 그는 너를 돕는 방패시오 내 영광의 칼이로다. 내 저적이 내게. 이 말씀은 여러분들이 이런 사람이라는 것을 여러분들이 아시길 바랍니다. 사실 이 태국에 아무리 찾아봐도 여러분들처럼 그리스도의 복음을 바르게 알고 여러분들처럼 깨닫고 많이 누리든 적게 누리든 여러분들 같은 사람은 절대 없다는 것을 여러분들이 아시길 바랍니다. 구원받은 이 엄청난 이 비밀들이 사실들이 여러분들이 조금만 집중을 하고 생각한다면은 여러분들은 어마어마한 하나님의 사람으로서 하나님이 쓰실 줄 믿습니다. 예수 그리스도는 여러분들과 항상 함께 계시고 여러분들을 돕는 그리스도라는 것을 믿으시길 바랍니다. 돕는다고 하니까 내가 하고 하나님이 돕는 게 아니고 예수 그리스도가 여러분들의 모든 것을 하시겠다 이 말입니다. 예수 그리스도는 저와 여러분들을 지키는 방패가 되신다는 사실을 여러분이 아시길 바랍니다. 예수 그리스도는 여러분들의 칼이라는 건 뭐죠? 여러분들이 가는 곳마다 예수 그리스도가 모든 걸 다 하시겠다는 말씀입니다. 여러분들이 이거를 알고 누리기만 하면은 뭐 사단을 결박하고 뭐 이렇게 그럴 필요가 없이 가는 곳마다 흑암의 권세가 무릎 꿇을 줄 믿습니다. 그래서 여러분들이 다른 걸로 행복하지 마시고 오직 복음 그리스도 한 분으로 행복한 여러분들이 되실 줄 믿습니다. 제가 여러분들에게 여기 설교하러 온 게 아니고 설교는 우리 조은태 목사님이 늘 여러분들을 이렇게 하시고 저는 하나님이 주신 은혜를 그거를 간증하러 왔습니다. 그 은혜를 간증하는 게 아니고 다락방을 통해서 유 목사님이 전해주신 그 그리스도의 복음을 그거를 이해하고 하나님이 이해하게 하시고 깨닫게 하시고 저에게 그거를 누리게 하신 것을 부족한데 그거를 여러분들에게 증거하려고 왔어요. 여러분들이 구원받고 하나님의 자녀가 됐다는 것은 이 지구상에서 더 받을 축복이 없다는 것을 여러분들이 이게 그리스도를 통해서 발견해야지 돼요. 누리는 것은 그 다음이에요. 누리려고 하지 마시고 그거부터 여러분들이 말씀으로 확인하시고 말씀으로 확인만 하지 마시고 확인한 다음에 그거를 정리를 좀 하시길 바랍니다. 그러니까 어떻게 되죠?
복음에 대한 하나님의 자녀 구원이 뭔가에 대해서 말씀으로 찾아서 확인하고 정리하고 그러면 구원받기 전에 내가 어떤 상태에 있는가를 불신의 상태에서까지 여러분이 잘 알잖아요. 그거를 정리를 하고 그 다음에 구원받은 자의 축복이 뭔가를 정리를 여러분 잘 할 수 있지 않습니까? 다른 말로 하면은 신분과 권세죠. 여러분들은 그거를 잘 할 줄 압니다. 확인은 안 해봤는데 우리 조현태 선교사를 통해서 여러분들이 그거를 잘 할 줄 알고 믿습니다. 그런데 그것을 글자로는 다 잘 정리하고 다 이해했을 줄 압니다. 그래서 그걸 글자로 다 정리를 해서 그 불신의 상태 6가지를 정리를 쫙 하고 나서 나는 지금 그리스도로 살아가는가 아니면 나로부터 살아가는가를 여러분들이 확인해 보는 여러분들이 되시길 바랍니다. 언제 확인해야 될까요? 아침에도 확인하고 낮에도 확인하고 저녁에 자기 전에도 확인하고 구원받은 자의 축복 7가지는 뭐 모르는 사람이 하나도 없을 겁니다. 그러니까 그리스도 안에서 그리스도로 살아가는가 그리스도로 말하고 그리스도로 생각하는가를 여러분들이 늘 아침에도 확인하고 낮에도 다른 데 시간이 없으면은 식사할 때마다 밥 먹으면서 그걸 한번 생각해 보게 되길 바랍니다. 자기 전에도 그걸 확인하세요. 잘 되고 안 되고는 중요한 게 아니고 누리고 안 누리고는 그 다음이라니까요. 그 말씀을 가지고 자꾸 확인하고 해보면은 여러분이 그게 반복하다 보면은 자신도 모르게 말씀에 의한 삶을 살게 될 줄 압니다. 무슨 어떤 말씀에 의해서 살게 되냐면은 그리스도에 대한 말씀에 의해서 여러분들이 이게 말씀으로 살게 되죠. 그걸 가지고 조금씩 이제 그걸 확인하면서 조금씩 그리스도에 대한 것을 기도를 하면은 기도가 여러분들의 삶 속에서 체질이 될 줄 압니다. 이 2가지만 계속 하다 보면은 자, 복음이 나에게 사실이 되고 체질이 되고 기도가 나에게 그 복음의 능력이 되고 좋은 거예요. 그냥 편안하고 기쁘고 즐겁고 이게 이거는 누구나 다 할 수 있겠죠. 꼭 이거를 여러분들이 잘 안 되더라도 매번 아침 저녁만이라도 꼭 그걸 하고 확인하고 가시길 바랍니다. 기도라는 게 아침에는 뭐냐? 그리스도를 통해서 성삼위 하나님과 보좌의 능력과 보좌의 축복을 확인하고 그거를 내 걸로 누리는 힘을 얻는 게 기도입니다. 그걸 계속 하다 보면 이제 이게 나오는 거예요. 그러면 낮에는 뭐죠? 그
아침에 힘을 얻은 걸 가지고 và còn ช้าเนี่ยmới bắt đầu bằng lại mới thử phòng 현장에서 그냥 그걸 가지고 살아가는 건데 그걸 보고 무시기도를 하는 겁니다.แล้วก็ไปใช้ชีวิตอยู่โดยสิ่งเหล่านี้ในทุกอย่าง 저녁에는 뭐죠? 다시 복음 속에 깊이 이제 기도를 들어가게 하고 내일 할 스케줄이 있지 않습니까? ก็คือเข้าไปอยู่ในการอธิษฐานอยู่ในความรู้สึกเนี่ยเรื่อยๆ 그걸 มีเหตุ 놓고 การณ์ในการทำในวันพรุ่งนี้ด้วย 복음을 가지고 그걸 놓고 계속 기도하면은 แต่ถ้าเราเอาสิ่งนี้มาอธิษฐานอยู่ในความรู้สึกเรื่อย 내일 일을 하든지 학교를 가든지 뭐 사업을 하든지 하나님이 거기에 대한 말씀을 주실 거라니까 밤에요. ๆแล้วในวันอีกวันหนึงเนี่ยเราจะไปทำงานในตั้งแต่ตอนกลางคืนแล้ว 그걸 붙잡고 기도하는 แล้ว 겁니다. ก็ให้เราถือครองสิ่งเนี้ยแค่เวลาสั้นๆอย่างนี้ 그게 삼오늘을 밤에 하는 거예요. นั่นก็คือการที่เราเริ่มทำ3 วันนี้ตั้งแต่ตอนกลางคืน 그래서 아침에 그거 붙잡고 기도해서 또 힘을 얻고 나가서 또 하고 그러면은 แล้วก็ตอนเช้าเนี่ยเราก็ยืดหยุ่นแล้วอธิษฐานอีกให้เราทำแล้วออกไป 하나님이 주신 말씀이기 때문에 사업하는 사람은 그 사업에 하나님이 그 말씀으로 역사하실 것이고 และเรื่องจากนี้เป็นกำลังที่มาจากพระเจ้าคนที่ทำธุรกิจเนี่ยพระเจ้าก็จะทำงานกับเขาผ่านทางพระเจ้าของพระเจ้าในธุรกิจ 일하는 사람은 일에 하나님이 역사하시고 학생은 학업에 하나님이 역사하실 줄 믿습니다. แล้วก็คนที่ทำงานพระเจ้าก็จะทำการงานกับการงานของเขาคนที่เป็นนักเรียนพระเจ้าก็จะทำการงาน 이거를 계속 하다 보면은 결국은 뭐가 나오느냐? แล้วเราทำเรื่องนี้ไปอย่างต่อเนื่องเรื่อยๆ 구원받은 거는 죄와 저주와 멸망에서 완전히 영원히 끝났다. 이것도 여러분들이 알게 될 줄 ก็ 압니다. คือเราก็จะสามารถรู้ได้ว่าการที่เรารับความรอดนั้นก็คือการที่ 그걸 우리가 늘 들은 말씀이 창세기 3장, ก็คือเรื่องราวของ 창세기 6장, 창세기 บท 11장이죠. ที่3 61ที่เราได้ยินมา 그건 다 알고 있습니다. นี่มันเป็นเรื่องที่เรารู้หมดนะ 그런데 แต่ว่า 문제가 생기고 뭐 사건만 생기고 일만 생기면 내가 나오지 เว 않습니까? ลาปัญหาเกิดขึ้นเหตุการณ์เกิดขึ้นเรื่องอะไรเกิดขึ้นตัวเราก็จะออก 그걸 바꾸는 것이 말씀 정리해서 생각하고 그걸 기도하는 겁니다. การที่เปลี่ยนสิ่งนี้คืออะไรก็คือการที่เราเรียบเรียงพระชนะของพระเจ้านึกถึงพระชนะของพระเจ้าและอธิษฐาน 하나님의 자녀에 대한 축복은요, 모든 걸 다 받았습니다. นั้นพระพรของลูกของพระเจ้าคืออะไรคือพระพรที่ได้รับทุกสิ่ง 이러면 좀 막연할 수 있지 않습니까? นั้นเราอาจจะสามารถพูดแบบนี้ได้ 예수 그리스도가 모든 문제를 다 끝낸 예수 그리스도가 ว่าพระเยซูคริสต์เนี่ยคือใครคือผู้ที่สามารถแก้ไขปัญหาทั้งหมดให้กับเรา 내 안에 들어와 계시다니까요. แล้วตอนนี้พระองค์ทรงเข้ามาสถิตอยู่กับเรา 내 안에도 계시고 나와 항상 함께 계신다니까. พระองค์ทรงสถิตอยู่ร่วมกับเราแล้วพระองค์ทรงอยู่ร่วมกับเรา 예수 그리스도만 계시는 게 아니라 예수 그리스도를 통해서 하나님 아버지가 내 안에 계신다니까요. และไม่ใช่แค่พระเยซูคริสต์เท่านั้นที่อยู่กับเราผ่านพระเยซูคริสต์ผู้บิดาพระองค์ 성령이 내 안에 들어와 พระ 계신다니까요. บริสุทธิ์ที่พระองค์ทรงสถิตอยู่ร่วมกับเรา 그럼 끝이잖아요. นั่นก็คือจบแล้ว 더 이상 받을 게 없는 เรา 거예요. ไม่มีอะไรที่เราต้องรับเพิ่มอีกแล้ว 전 이게 깨달아지지 않아가지고 하나님 나에게 우리 교회 제자를 보내주세요. 또 뭐 좀 해주세요. 뭐 좀 이게 전부 헛기도를 했다니까요. ก็คือการพอเรารู้แบบนี้แต่การอธิษฐานทั้งหมดของเราแบบพระเจ้าขอพระเจ้าทรงสาวกเพื่อนจากของเรา 하나님은 저에게 뭘 เพราะ 원하시는가? อะไรเพราะพระเจ้าต้องการอะไรจากเรา 구원이 뭔가를 말씀을 통하여서 확인하고 정리해서 그거를 가지고 있기를 원해요. พระเจ้าปรารถนาให้เราเนี่ยที่จะยืนยันและมีการเรียบเรียงว่าความรอดที่เราได้มา 하나님 พระเจ้า 하나님 자녀에게 주신 축복을 말씀으로 찾아서 확인하고 정리해서 그거를 누리기를 원하는 거예요. พระเจ้าต้องการให้เราที่จะค้นหาพระพรของพระเจ้าอย่างที่พระเจ้าทรงทำให้กับเราและชื่นชมยินดี 전도하는 게 중요한 게 아니라 그거부터 시작하는 การ 겁니다. ประกาศนี้ไม่ได้สำคัญถ้าจุดเริ่มต้นของเราเริ่มต้นจากตรงนี้ก่อน 그래서 저는 ฉะ 너 นั้น 영적 문제가 너무나 많은 사람이 돼가지고 그게 이해가 안 간 거예요. ก็คือพอจะมีปัญหาทางฝ่ายงานหนักนะคะก็เลยไม่เข้าใจ 계속 그거를 한 30년 했나 봐요. 제가 다락방을. ก็คืออาจารย์น่าจะได้30 ปีได้ในการรับฟัง 오래 한 게 중요한 게 아니에요. ไม่ได้สำคัญนะคะว่ามันใช้เวลานาน 그거를 알고 깨닫고 누리는 게 모든 것이라는 사실을 저는 แต่ 알았습니다. อาจารย์ได้รู้ความจริงที่ว่าการรู้เรื่องนี้ตระหนักในเรื่องนี้และชื่นชมยินดีในเรื่องนี้คือความจริงที่เป็นทั้งหมดแล้ว
그게 되어지면은 사람을 보면은 사람이 보여지는 것입니다. ก็คือถ้าเราเป็นอย่างนี้แล้วเนี่ยเราเป็นมองผู้คนมอง 구원받은 자의 축복의 비밀을 가지고 누리면은 구원받은 사람을 봐도 보여지고 불신자를 봐도 보여지는 겁니다. ถ้าสมมติว่าเราเอาสิ่งเนี้ยที่เป็นความล้ำลึกและความเข้าใจในความรอดเนี่ย 내가 답 갖고 있으면은 보여지는 걸 가지고 답 주면은 그보다 쉬운 게 어디 있어요. ถ้าสมมติว่ามีคำตอบเนี่ยเราก็แค่ให้คำตอบมันไม่มีเรื่องไหนที่ง่ายกว่าเรื่องนี้ 그래서 전도는 되어진다는 사실을 저는 이해를 했습니다. มันคือความจริงที่ว่ามันเป็นความประกาศที่เกิดขึ้นไม่ใช่การกระทำของเรานี่คือความจริงที่เรา 그래서 성경은 하나님의 말씀이다. 하나님의 말씀 66권은 다른 얘기를 하는 게 아니고 แล้วก็ต้องมีนะคะก็คือวัฒนธรรมพระเจ้าใน66 구원이 뭐냐 이거를 말씀하시고 เป็นการพูดถึงว่าความรอดคืออะไร 구원받은 하나님의 자녀에게 어떤 은혜와 능력과 축복을 주셨는가 그거 얘기하더라고요. แล้วก็พูดถึงว่าคนที่เป็นลูกของพระเจ้าเนี่ยพระเจ้าได้ประทานขอบคุณ 그래서 제가 한 10몇 년 됐을 것 같아요. คิดว่าน่าจะประมาณ10 ปีได้นะ 이거를 제가 미션홈을 맡았는데 미션홈이 도대체 뭔가 거기에 대한 굉장히 고민이 많았어요. ก็คืออาจารย์ได้รับมิชชั่นนะคะในเรื่องนี้เนี่ยแล้วเราก็มาคิดว่า 거기에 대한 얘기는 뭐 지금 짧은 시간에도 할 수 없고 ก็คือให้พูดเรื่องนี้ทั้งหมดนะคะน่าจะในช่วงเวลาสั้นๆเนี่ยน่าจะไม่พอ 그래서 유목사님 미션홈 메시지를 가지고 그걸 가지고 계속 고민하고 비디오 틀어놓고 녹취하고 계속 해보니까 แล้วก็มันเป็นเมสเซจที่เกี่ยวกับเรื่องกับมิชชั่นโฮนะคะที่อาจารย์อยู่ 그 답을 얻으려면은 이게 돼야 되겠더라고요. 예수 그리스도가 누구냐. แต่แล้วพออาจารย์พูดมาดูมาทั้งหมดก็ได้รู้ว่า 그리스도가 누구신가 이런 거 다 아시는 것 같은데 แต่พวกเราอาจจะดูเหมือนรู้หมดแล้วว่าพระเยซูคริสต์คือใคร 그렇게 알지 말고 정말로 예수가 누구냐. แต่ไม่ใช่ให้รู้แบบนั้นที่เหมือนจะรู้แต่เราต้องรู้จริงๆว่า 말씀으로 찾아서 ให้ต้องหาจาก 확인하고 ยืนยัน 그게 진짜로 여러분들이 아 예수님은 이런 분이구나 이거를 말씀으로 잘 확인하고 발견하게 되기를 แล้ว 바랍니다. ก็ขอให้เรารู้อ๋อนี่คือพระเยซูคริสต์ที่เป็นแบบนี้เนี่ยขอให้เราที่จะยืนยัน 그래서 오늘 요한복음 1장 1절에서 14절까지 읽었는데 예수 그리스도는 누구냐. แต่ในวันนี้นะคะเราได้อ่านไปแล้วในพระธรรมโยฮันบทที่1ข้อที่ 영원 전부터 계신 그리스도였어요. เป็นพระเยซูคริสต์นะคะที่อยู่มาตั้งแต่นิรันดร์ 영원 전부터 뭘로 계셨느냐? พระองค์ทรงอยู่โดยอะไร 말씀으로 พระอง 계셨어요. ค์ทรงอยู่โดยเป็นพระวจนะหรือพระ 영으로 계셨어요. ในสมการผู้ว่าพระทรงดำรง 그래서 요한복음 1장에는 태초에 이 말은 영원전을 เพราะ 얘기하거든요. แบบนี้นะคะในพระธรรมโยฮันเนี่ยที่พูดขึ้นต้นว่าในปฐมกาลเนี่ยไป 말씀에 เรื่อง 계시니라. การพระองค์ทรงดำรงอยู่ 말씀이 ทรงดำรงอยู่ 누구와 함께 있었죠? และพระวจนะทรงดำรงอยู่ร่วมกับใคร 하나님과 함께 계셨다고 그랬어요. อยู่ร่วมกับพระเจ้า 그래서 저는 아 예수님은 และเราก็รู้ได้ว่าพระเยซู 2000년 전에 오신 분이 아니고 ไม่ใช่ผู้ที่เสด็จมาเมื่อ2 영원 전에 계셨던 분이다. แต่เป็นผู้ที่อยู่มาตั้งแต่นิรันดร์ 말씀으로 계셨던 พระ 분이다. องค์ทรงอยู่เป็นผู้ว่านะคะ 요한복음 6장 63절에 보니까 이 말씀이 영이라고 그러는데 영으로 계신 แต่ 분이다. ถ้าเราดูนะคะในพระธรรมโยฮันบทที่1 예수 그리스도는 하나님이시구나. พระวจนะนั่นก็คือพระวิญญาณ 예수 그리스도는 전지전능하신 และ 분이구나. พระเยซูก็คือพระคริสต์และ 예수 그리스도는 무소부지하신 분이구나. และเป็นผู้ที่ทรงดำรงอยู่ 하나님 아버지와 함께 계셨던 분이구나. คงเป็นผู้ที่อยู่ร่วม 요게 2절 말씀이거든요. อันนี้อยู่ในข้อที่2 3절에 보니까 이렇게 되어 있어요. แล้วต่อมาในข้อที่ 창조주시구나. 3บอกว่าเป็นพระผู้สร้าง 그냥 그거 지식으로만 그냥 따라만 하지 마시고 창조주다. อย่าแค่ดูนะคะแต่ให้ลองคิดดู 우주 만물을 창조하신 분이에요. เป็นผู้ที่สร้างเนี่ยจักรวาลทุกสรรพสิ่ง 나를 창조하신 분이에요. พระองค์ทรงสร้างเรา 이렇게 여러분들이 알게 되길 เนี่ยเรา 바랍니다. จะต้องรู้แบบนี้นะคะเราต้องรู้ 계시록 3장 14절에 보니까 예수 그리스도는 창조의 근본이라고 그랬어요. แล้วถ้าเราดูนะคะในพระธรรมโยฮันบทที่3ข้อที่4เนี่ยก็บอกว่าพระเยซูคริสต์ทรงเป็นต้นกำเนิด 아,
그래요. 이렇게 이제 혼자서 이제 혼자 하는 얘기입니다. อันนี้เป็นเรื่องในการพูดคนเดียว 예수님이 그런 분이야. พระเยซูคริสต์พูดเป็นแบบนี้ 4절에 보니까 예수 그 안에 생명이 있다고 그랬어요. บอกว่าในพระเยซูคริสต์เนี่ยมีชีวิตพระองค์จะเป็นแหล่ง 그 안에 빛이 있다고 그랬어요. แล้วในพระองค์นั้นมีความสว่าง 그럼 예수 생명이 무슨 생명이란 말이지? แล้วเนี่ยที่เป็นแหล่งชีวิตหรือชีวิตของพระเยซูคริสต์ 질문해도 되나요? เราต้องถามถูกไหมคะ 예배 시간에 그냥 질문하지 말고 그냥 넘어갈게요. ฉะนั้นในช่วงเวลานมัสการนี้อย่าถามแต่ละท่านอาจจะมองข้ามคำถามไป 예수 생명은 เพราะ 영원한 하나님의 ชี 생명입니다. วิตของพระเยซูคริสต์คือชีวิตของพระเจ้าที่เป็นนิรันดร์ 빛은 แสงสว่าง 생명의 빛이요 창조의 빛이십니다. คือแสงสว่างแห่งชีวิตแสงสว่างในการทรงสร้าง 예수님은 이러신 분, 이분이시구나. พระเยซูคริสต์เป็นแบบนี้ 빛으로 หรือแสงสว่าง 생명으로 그리스도로 오셨는데 이스라엘 사람들이 모르는 거예요. ของเราผู้คนอิสราเอลเนี่ยต้องไม่รู้เรื่องนี้ 우리가 예수가 그리스도라는 사실을 메시지 듣기만 하면 이거 수백만 번, 수천만 번 들었는데도 이 생각을 해야 되는 거다 이 말이요. แต่จริงๆแล้วเนี่ยเราได้ยินถึงพระเยซูคริสต์เราต้องคิดเรื่องนี้เป็น 이걸 가만히 생각하라. 아, 예수는 지금 이 사실을 저는 그렇구나. พระเยซูคริสต์คือความจริงที่เป็นแบบนี้อ๋อเป็นแบบนี้ 이게 머리로만 아는 게 아니라 마음으로 깨달아지고 믿어지더라고요. ไม่ใช่แค่ให้รู้แค่ในหัวของเราเท่านั้นแต่ให้มันลงมาถึงใจของเรารู้แล้วก็ตระหนักในใจของเรา 그래서 요한복음 1장 14절에 말씀이 육신이 되셔서 오셨다. แล้วถ้าเราดูแล้วทำหนึ่งยอห์นบทที่หนึ่งข้อ 왜 영이시오 전지전능하신 하나님이요 창조주의 빛이요 생명 되시는 그 예수 그리스도께서 왜 사람의 몸을 입고 오셨을까? ทำไมพระเยซูคริสต์ผู้เป็นทั้งพระวิญญาณเป็นแสงสว่างเขาพระองค์ทรงเป็นแสงแห่งการทรงสร้างทำไมพระองค์ต้องเสด็จ 인간이 절대로 해결하지 못하는 12가지 문제를 완전히 영원히 해결하시기 위해서 사람의 몸을 입고 그리스도로 오셨습니다. ก็เพื่อที่จะแก้ไขปัญหาที่มนุษย์ไม่สามารถแก้ไขได้คือปัญหา12ประการของมนุษย์เป็นนิรันดร์ในฐานะพระเยซูคริสต์และพระองค์ได้เสด็จมาเป็นมนุษย์ 그리고 여러분들이 불신세상 6가지 창세기 3장 6장 11장 사도행전 13장 16장 19장 이거 다 알지 않습니까? เราน่าจะรู้ดีหมดแล้วนะคะในเรื่องของปัญหา12ประการในหลวงพ่อทำที่3 61 근본이 뭐죠? รากฐานเลยของเรื่องนี้ 사단에게 속아서 죄를 하나님 떠난 เพราะ 겁니다. ว่าถูกล่อลวงจากซาตานทำบาปและ 모든 사람이 사단에게 잡혀 있다는 것을 여러분들이 이 눈이 열릴 줄 ม 믿습니다. นุษย์ทุกคนเนี่ยถูกซาตานจับไว้หมดแล้วก็ขอให้เราที่จะเปิดตาทางรู้เรื่องนี้ 태국에 있는 모든 사람이 다 여기 잡혀 있는데 몰라요. เพราะว่าอะไรเพราะทุกคนที่อยู่ในประเทศไทยเนี่ยถูกมาซาตานจับไว้แบบนี้ทุกคนไม่รู้ตัว 구원받은 사람이라 할지라도 ถึงแม้จะ 여기서 완전히 빠져나오는데 영혼이 빠져나오는데도 여기에 묶여 있어요. จริงๆเขาหลุดพ้นออกมาจากตรงนี้ออกมาเป็นนิรันดร์แล้วแต่เขาก็ถูกมัดไว้ตรงนั้นอยู่ดี 그 문제를 해결하기 위해서 하나님이신 예수님이 그리스도로 오셔서 แล้วเพื่อที่จะแก้ไขปัญหาเรื่องนี้พระเยซูผู้ทรงเป็นพระเจ้าผู้ที่เสด็จ 3년 동안 그리스도라는 것만 보여주셨어요. และตลอด3 ปีที่พระองค์ทรงทำภารกิจพระองค์ก็บอกถึงเรื่องนี้ว่าพระองค์เป็น 여러분들이 마태복음 8장 9장만 읽어도 그거 보여줘요. 많은 거 읽지 안 해도 돼요. แต่เราไม่ต้องอ่านเยอะเลยก็ได้นะคะให้อ่านในพระธรรมมัทธิวเนี่ยบทที่8บทที่9 마태복음 9장 1절에서 6절에 보면은 ถ้าเราดูนะคะในพระธรรมมัทธิวเนี่ยบทที่9 이제 중풍병자가 ข้อที่1 그 내용이 나오잖아요. เป็นเรื่องของผู้ป่วยนะคะที่ป่วย 예수님에게 그 중풍병자를 데리고 이제 메고 오니까 เป็นคนน้อยนะคะก็ 예수님이 이렇게 말씀하셨어요. พาเนี่ยพามาหาพระเยซูคริสต์แล้วพระเยซูคริสต์ก็ได้บอกแบบนี้ 내가 네 죄를 사했다고 했어요. พระองค์บอกว่าลูกเอ๋ยบาปของเจ้าได้รับการอภัย 그러니까 유대인들 바리새인들이 네가 누군데 감히 하나님만이 할 수 있는 건데 죄를 사한다고 이렇게 막 예수님에게 막 욕하고 이랬잖아요. พวกยิวพวกฟาริสีเนี่ยก็เลยบอกว่าอุ๊ยจะทำให้ว่าเป็นใครเนี่ยเราพูดว่าเนี่ย 아, 그걸 보고 저는 이렇게 이해가 되졌어요. เพื่อนอาจารย์นะคะพออ่านเรื่องนี้อาจารย์เข้าใจแบบนี้ว่า 참 제사장이신 그리스도시구나. พระเยซูคริสต์ทรงเป็นปุโรหิตแท้เป็นพระคริสต์นั่น 창세기 3장 15절에 여자의 후손으로서 모든 죄를 해결하시겠다고 그분이구나. เราคือเป็นผู้นี้เลยที่มาในพระธรรมที่3 15 องค์
출애굽기 3장 18절에 피제사의 주인공 그리스도시구나. แล้วพระองค์ทรงเป็นพระคริสต์ผู้เป็นตัวเอกของการถวายสักการะบูชาในเรื่องในพระองค์ 그래서 이사야 7장 14절에 보라 처녀가 잉태 아들을 낳을 것이 그 이름을 임마누엘 하리라. แล้วก็ในอิสยาห์บทที่7ข้อที่4ที่บอกว่าดูเถิดพระองค์ท่านนี้ก็มีพระตั้งครรภ์ 이사야 53장 5절 6절에 그가 찔림은 우리 허물이라며 그가 상함 우리의 죄악을 이라며 그가 징계를 받음으로 평화를 누리고 그가 채찍에 맞음으로 나음을 입었다. 그거를 이루러 오신 แล้วก็ 그리스도시구나. อิสยาห์บทที่53ข้อที่4ถึง6ในตัวนี้ก็เหมือนกันพระเยซูคริสต์ทรงเสด็จมาแล้วแต่ถูกเฆี่ยนตีก็เพื่อบาปของเราและทำให้เราหายดี 어떤 그리스도라고요? และนั่นคือใครคะ 참 제사장이신 그리스도로 오셔서 그리스도를 보여주신 거예요. คือพระเยซูคริสต์ผู้เสด็จมาใน 제사장이신 그리스도를 보여주셨다 이 แท้ 말이에요. นั่นเองก็เสด็จมาเป็นพระเยซูคริสต์นี่แหละคือพระเยซูคริสต์ 마태복음 8장 28절에서 32절 말씀을 보니까 귀신 들린 자가 무덤에서 있었어요. แต่ถ้าเราดูในพระธรรมมัทธิวบทที่8นะคะเราจะเห็นเลยว่ามีบรรดาผู้คนเข้านะคะผีสิงเนี่ยมาหาพระ 예수님이 เยซูก็ถามว่าอย่างไร 그 귀신 들린 자니까 귀신아 예수 이름으로 그 예수님 말씀 한마디 하니까 귀신이 떠나가고 치유가 됐어요. แต่พระเยซูคริสต์นั้นพูดแค่คำเดียวเลยว่าผีเนี่ยจงออกไป 아 만왕의 왕이요 왕이신 그리스도란 걸 보여주셨구나. ที่พระองค์กำลังแสดงให้เห็นว่าพระองค์ทรงเป็นกษัตริย์เหนือกษัตริย์ 누구에게 보여주셨죠? พระองค์ทรงแสดงให้กับใครคะ 제자들에게 보여주신 โล 거예요. กได้เห็น 다른 사람은 그 관심 แต่ 없다니까요. คนอื่นไม่สนใจ 실제로 보여주신 거예요. แต่พระองค์มาแสดงให้เห็นจริง 그래서 요한복음 14장 6절 내가 곧 그 길이요 진리요 그 생명이니 나로 말미암아 아버지께로 올 자가 없느니라. ๆแล้วในพระธรรมโยมนะคะบทที่24ข้อที่6บอกเลยว่าเราเป็น 참 선지자라는 것을 보여주셨다니까요. ทำให้เห็นว่าพระองค์เนี่ยเป็น 십자가 지시기 전이라니까요. เป็นก่อนที่พระเยซูคริสต์จะถูกตรึงบนกางเขน 요한복음을 여러분들 오늘 예수님이 전지전능하신 하나님이요 무소부재하신 하나님이요 창조주 하나님이요 전지전능하신 하나님이라고 이거 들었잖아요. ก็คือในพระธรรมโยมเนี่ยถึงบอกว่าพระเยซูคริสต์ 이거를 이제 말씀으로 확인하는 거예요. เป็นผู้ที่ทรงมาอีกชีวิตให้เรายืนยันในเรื่อง 마태복음 8장의 5절에서 13절에 보면은 백부장 하인이 갑자기 혈압이 터져가지고 쓰러져서 사경을 헤매고 있었습니다. แล้วก็ถ้าเราดูนะคะในพระธรรมมัทธิวเนี่ยบทที่8ตั้งแต่เราก็จะเป็นเรื่องของนายน้อยนะคะที่มาหาพระเยซูคริสต์สาบานของเขา 쉽게 말하면은 여기에서 예수님이 계시는데 저기 푸켓이라는 데 있잖아요. ก็ 태국에. คือเหมือนพูดง่ายๆนะคะเหมือนพระเยซูคริสต์ 그 정도 떨어졌는데 ที่ไกลๆอย่าง 거기에서 일어난 แล้ว 사건이에요. ก็มาหาเนี่ยแต่เหตุการณ์หรือการงานที่เกิดขึ้นมันเกิดขึ้นตรงนู้นนะคะที่สำเร็จเกิดขึ้นตรงนู้น 그래서 이제 그 백부장 예수님께 와서 내 하인이 지금 갑자기 쓰러져서 사경을 합니다 แต่ 그랬습니다. เราก็มาหาพระเยซูอยู่ดีๆเนี่ย 예수님은 그걸 다 알고 계실까요? 모르고 계실까요? เราคิดว่าพระเยซูคริสต์รู้ทั้งหมดไหมรู้ 성경을 다 알고 계신다고 แต่ 했다니까요. เราอ่านในพระคัมภีร์เราจะเห็นได้ว่าพระองค์ทราบทุกอย่างหมดแล้ว 그러면서 뭐라고 그랬죠? 아 그럼 가자. แล้ว 내가 พระเยซูคริสต์บอกว่าอะไรกันนั่นไปด้วยกัน 그러니까 백부장이 แต่ว่านายน้อยคนนี้ก็บอก 말씀만 하셔도 됩니다 พ 했단 ระองค์ 말이에요. แค่ตรัสพระชนะของพระองค์จากตรงนี้ก็ 뭘 보여주는 거죠? พระองค์กำลังแสดงให้เห็นอะไร 예수님은 전지전능하신 하나님이요 무소부재하신 하나님이요 다 보고 계시고 다 알고 계세요. ก็คือพระองค์กำลังจะบอกว่าพระองค์เป็นพระเจ้าผู้ทรงมีชีวิตและพระองค์ทรงมีทุกอย่าง 그래서 예수님은 전지전능하신 하나님이요 เพราะแบบนี้พระเยซูถึงเป็นผู้ที่ทรงมี 모르는 것이 없고 못하신 무소부재하신 ไม่มี 하나님이라니까. อะไรที่พระองค์ไม่รู้ไม่มีอะไรที่พระองค์ไม่สามารถทำได้ 그분이 나의 주인이 하나님의 자녀요. เนี่ยคือใครก็คือเจ้าของชีวิต 끝이잖아요. 그러면은 จบแล้ว 다른 게 더 필요가 จะ 없다니까. เป็นสิ่งอื่นอีกแล้วไม่ต้องการสิ่งอื่นแล้ว 맞습니까? ถูกไหม 또 예수님이 또 제자들에게 자기가 뭐 하나님이고 전지전능하고 창조주기를 다 보여주셨다니까. แล้วพระเยซูนี่ก็มาหาสาวกแล้วก็กำลังแสดงให้พระองค์เป็น 마태복음 8장에 보니까 ถ้าเราดูในธรรมมัทธิวบทที่ 갑자기 배를 타고 가는데 막 풍랑이 일었는데 예수님이 말씀을 많이 하니까 풍랑이 짠짠해졌어요. ก็คือพระองค์เนี่ยพาลงเรือไปแล้วในบทท้ายข้อที่ 예수님이 พระเยซู 그리스도요 하나님이라는 걸 ทรง 보여주셨어요. เป็นพระคริสต์และเป็นพระเจ้าพระองค์กำลังแสดงให้พวกเขาเห็น 이게 이걸로 꽉 찬 거예요, 사실은 성경이. เนี่ยข้อเพียงคือทั้งหมดเลยด้วยพวก 오셔서 그거 보여주신 거예요, 제자들에게. คือพระองค์แสดงเรื่องนี้แหละคือพระคริสต์พวกสาวกได้เห็น 그러고 나서 นะ 보세요. 창조주라는 것도 이제 확인을 해야 เรา 되잖아요. ก็ต้องยืนยันในเรื่องที่พระองค์ทรงเป็นพระผู้สร้างด้วย
요한복음 2장 1절에 11절에 보니까 물이 변해서 포도주가 되는 거야. ก็คือถ้าเราดูนะคะในพระธรรมโยนเนี่ยบทที่2เปลี่ยนน้ำเปล่าให้เป็น 아 이게 말 돼요 안 돼요? มันเป็นเรื่องที่เป็นไปได้ไหมทุกคนเป็นไปได้หรือเป็นไปไม่ได้ 말씀하시니까 물이 변하여 포도주 된 เพ 거예요. ราะพระองค์ทรงตรัสเพราะฉะนั้นน้ำนั่นแหละก็เลยเปลี่ยนเป็นเหล้า 그리스도의 말씀이 여러분들이 생각에 들어가면 생각이 확 변화되는 แต่ถ้า 거예요. เกิดว่าเราพระวจนะของพระเยซูเนี่ยเข้าไปอยู่ในความคิดของเราทำให้เราจะเปลี่ยน 그리스도의 말씀이 마음에 들어가면 마음이 변하는 ถ้า 거예요. สมมติพระวจนะของพระเยซูเข้าไปอยู่ในใจของเราใจของเราจะเปลี่ยน 그리스도의 말씀이 생각, 이 머리에 들어가면 뇌가 변하는 거예요. เพราะถ้าสมมติว่าความพระวจนะของพระเจ้าเข้าไปในความคิดของเรา 그리스도의 말씀이 이름이 영혼에 들어가면 완전히 이제 바뀌어지는 แต่ 거예요. ถ้าพระวจนะของพระเจ้าของพระเยซูเนี่ยเข้าไปอยู่ในจิตวิญญาณของเราสิ่งนี้จะถูกประทับทำในจิตของเรา 예수님은 แต่พระเยซู 그리스도로 오셔서 그리스도인 것을 보여주시고 ทรงเสด็จมาเป็นพระคริสต์และสัญญาความเป็นพระคริสต์ 그리스도가 누구냐 하나님인 것을 보여주시고 พระเยซูเป็นใครก็คือเป็นพระ 전능자라는 걸 보여주시고 ทรงแสดงให้เห็นความเป็นพระคริสต์ 창조주라는 걸 ทรง 보여주시고 แสดงให้เห็น 생명이라는 걸 보여주시고 ทำให้เห็นถึงชีวิต 빛이라는 걸 ทำให้ 보여주시고 เห็นแสงสว่าง 그리스도가 모든 문제를 십자가에 다 แต่ 끝냈구나. พระเยซูคริสต์ได้ทรงทำทุกอย่างให้สำเร็จแล้วบนวันนั้น 이거를 저는 이해하고 깨닫고 그렇구나. อันนี้คือสิ่งที่อาจารย์เข้าใจแล้วก็ตระหนักได้ 이 나 같은 인간이 어떻게 이 말을 이 말씀을 이해되고 깨닫습니까? มนุษย์ที่เป็นอย่างเราเนี่ยเราจะสามารถเข้าใจและตระหนักใน 이게 하나님의 은혜다. นี่คือพระคุณของพระเจ้า 절대로 이게 하나님의 은혜가 아니면 이거를 듣기는 듣고 뭐 들어서 알기는 하는데 이게 마음으로 깨달아지는 건 성령의 역사로만 되는 겁니다. เพราะอะไรเพราะว่าถ้าเราฟังเนี่ยแค่ฟังไปแล้วรู้ก็รู้แต่ว่าคุณของพระเจ้าทำให้เราตระหนักได้และอยู่ในใจของเรา 그래서 그리스도의 복음의 말씀을 여러분들이 잘 정리하는 것이 제일 중요하다 그 말입니다. อาจารย์คือว่าการที่เรานะคะเรียบเรียงพระชนะคำของพระเยซูคริสต์ 정리를 해서 믿어지고 안 믿어지는 건 여러분들하고 상관없는 거예요. คือเราไปเรียบเรียงแล้วเราจะเชื่อไม่เชื่อมันก็แล้วแต่เรา 이 말이 무슨 เรา 말이냐? พอเข้าใจไหม 내가 머리 있어서 이걸 막 이거 알려고 노력해도 이거 안 된다 그 เพราะ 말입니다. อะไรเพราะเรื่องนี้เราจะบอกว่าเราพยายามมากเลยที่รู้เรื่องหัวสมองเรื่องความเข้าใจของเราเนี่ยมันไม่ได้เป็นเรื่องที่เป็นไปได้แบบนี้ 누가 알게 해주셔야 되죠? ใครจะต้องทำให้กับเรานะคะ 성령께서 알게 เพราะ 해주셔야 วิญญา 됩니다. ณบริสุทธิ์จะต้องทำให้ 성령이 아니고는 그리스도를 주라 할 수 없느니라. เพราะอะไรเพราะเราได้บอกแล้วว่าถ้าไม่ใช่โดยการช่วยเหลือจากพระวิญญาณบริสุทธิ์เราไม่มีทางที่จะพูดพระเยซูทรงเป็นพระคริสต์ได้ 고린도전서 12장 3절이죠. อันนี้นะคะอยู่ในพระธรรมหนึ่งโครินธ์บทที่ 신앙 고백할 때 예수님이 말씀하셨다니까요. ตอนที่เราสารภาพในความเชื่อพระเยซู 주는 그리스도시요 살아계신 하나님의 아들이시라고 고백을 했을 때에 ตอนที่สารภาพออกมาว่าพระเยซูเป็นพระคริสต์ของพระเจ้าผู้ทรงพระชนอยู่ในตอนนั้น 예수님이 베드로에게 직접 พระ 말씀하셨다니까. เยซูคริสต์ได้ตรัสกับเปโตรโดย 야 이거는 네 머리로 아는 게 아니야. ว่าอันเนี้ยจะไม่ได้รู้ด้วย 사람이 알게 해줘서 아는 게 เพ 아니야. ราะว่ามนุษย์เดี๋ยวบอกเจ้าแน่นอนว่านี้ 하늘에 계신 내 아버지가 너에게 이걸 알게 พระ 해주셨구나. เจ้าที่ประทับอยู่บนสวรรค์เนี่ยได้ทรงเปิดเผยเรื่องนี้ให้ 제일 중요한 건 말씀을 그리스도에 대한 말씀을 잘 정리하시길 바랍니다. แต่นั้นสิ่งที่สำคัญนะคะก็คือบอกให้เราเรียบเรียงพระเจ้าให้ 정리해 놓고 나서 어떻게 해야 되죠? งั้นถ้าเป็นแบบนั้นพวกเราจะทำอะไรกับเรา 하나님 พระเจ้า 이거 알게 해주시고 깨닫게 해주시고 บอกให้เรารู้ 믿게 하시는 분 하나님이시잖아요. สิ่งเนี้ยคือพระเจ้า 성령께서 이거 깨닫게 해주시고 알게 해주시고 믿어지게 해주세요. พระวิญญาณบริสุทธิ์จะทำให้เรารู้ทำให้เราตระหนักทำให้เราได้เชื่อ 어렵습니까? 어렵지 มั 않습니까? นยากหรือไม่ยากนะ 다 할 수 있겠어요? เราทำได้ทุกคนใช่ไหม 그거 해보시길 바랍니다. ให้เราลอง 그럼 언제까지 해야 되죠? แล้วต้องทำไปจนถึงตอน 딴 거 하지 말고 계속 그거 가지고 하나님 알게 해주시고 깨닫게 해주시고 믿게 해주옵소서. บอกพระเจ้าขอพระเจ้าทรงทำให้เรารู้ตระหนักได้และไม่เชื่อ 그럼 그 말씀에서 나에게 그게 이해되고 깨달아지고 믿어질 때까지 จนกว่าที่เราจะเข้าใจพระเจ้าแล้วตระหนักได้ที่เราจะเชื่อได้ 그때에 แล้วในตอนนั้น 예수가 그리스도구나. จะรู้ได้ว่าพระเยซูทรงเป็นพระคริสต์เอง 다른 사람 그리스도가 아니고 유광수 목사님 그리스도가 아니고 ไม่ใช่ว่า 나의 예수가 ไม่ใช่พระ 그리스도구나. คริสต์ของอาจารย์วิวแต่เป็นพระคริสต์ของเราเอง 아 유광수 목사님 그걸 가지고 เพ 있다니까요. ราะอะไรเพราะอาจารย์วิวมีสิ่งนี้ 언제서부터? ตั้งแต่เมื่อไหร่ 초창기부터 시작할 때 다락방 운동 시작할 때 그거부터 깨달은 ตั้ง 거예요. แต่แรกเลยตั้งแต่เริ่มต้นการเคลื่อนไหวจะฟังเลยตั้งแต่ 저는 이 복음의 말씀이 정리가 안 돼가지고 별짓을 다 했다니까요. ก็คืออาจารย์ข้ามมาบนแล้วนะคะตอนที่ไม่ได้เรียบเรียงถึงพระเจ้า
처음에 저에게는 말씀을 통해서 이 막 이렇게 누가 이렇게 알려준 게 아니고 어느 날 말씀을 듣는데 그게 83년도 같아요. 예수님이 나의 죄를 위해서 십자가에 피 흘려 죽으셨다는 그걸 듣는데 그 말씀 한마디로 그리스도는 전혀 몰랐거든. 마음에 부딪히니까 막 얼마나 막 이게 막 충격이 되고 눈물이 나고 이게 뭐지? 너무 막 잘못 살았고 막 전부 막 이게 그때는 회개도 몰랐다니까. 후회가 되고 막 그런 과정이 있었어요. 그때 누가 나를 예수가 그리스도라는 사실을 말씀으로 정리해 줬다면은 어떻게 됐을까? 생각을 한번 해봤습니다. 그런데 왜 그걸 지금 이제 이거 깨닫게 해주셨는가? 나 같은 사람이 많은 거야. 그 사람에게 정인이 되라고. 그래서 그릇대로 쓰는 거예요. 이해가시죠? 여러분들이 지금 막 급하게 깨달으려고 하지 마시고 말씀을 정리해서 잘 가지고 있으면은 그걸 언젠가는 하나님이 시간표대로 여러분들에게 예수가 그리스도의 모든 문제 해답이요 해결자요 끝 이게 나올 것 줄을 믿습니다. 그거를 보고 그거를 보고 이제 이게 다 정리된 걸 보고 지금 나오는 메시지 파수망 있잖아요. 파수망이라고 하는 거예요. 그 안에는 뭐가 있죠? 플랫폼이 있잖아요. 그 안에 또 파수망대가 있잖아요. 안테나가 있잖아요. 어떻게 보면 막 복잡한 얘기 같은데 아니에요. 플랫폼은 뭐죠? 영적인 모든 답을 다 가지고 있는 예수 그리스도로. 그래서 창세기 3장 사건으로 불신의 상태 6가지 12가지 문제 있는 사람을 딱 보면은 모든 사람을 답을 줄 수 있는 눈이 열린 게 플랫폼이에요. 거기서 빠져나오는 답을 여러분 다 가지고 있다니까? 다 가지고 있죠? 또 그리스도에 대한 비밀과 축복과 능력을 알지 않습니까? 여러분들 자신이 지금 플랫폼이라는데 그걸 이해를 못해서 그렇다 이 말이에요. 자, 이 답을 가지고 이제 그리스도를 가지고 누리기만 하면은 여러분들에게 빛이 나타난다니까. 빛이 나타나는 것은 다른 사람에도 나타나지만은 나에게 모든 과거의 상처, 아픔들이 다 치유됐다 이거예요. 그러니까 그게 뭐예요? 파수망대잖아요. 비치고 치유지. 그러니까 하나님과 소통이 돼야 안 돼요? 불신자하고도 소통이 된다니까. 왜? 그 사람들을 수용하고 그 사람이 어떤 상태가 있는가 그 사람을 다 안을 수 있죠. 초월할 수 있잖아요. 그래서 마음이 열리면 그 사람이 기회 있을 때 답 주면 되잖아요. 그게 소통이에요, 소통. 그래서 하나님하고 소통이 되고 구원받은 사람은 전혀 안 만났다 할지라도 처음 만났다고 바로 통하는 거예요. 그게 하나님하고 통하고 구원받은 사람 불신자를 다 도울 수 있고 힘이에요. 그게 바로 뭐야? 안테나죠. 쉽게 얘기를 하면은 구원받은 자의 축복과 비밀을 알고 누리면은 예수 이름으로 하나님하고 통하잖아요. 모든 사람 다 통하잖아요. 다 답을 줄 수 있다 이 말이에요. 그러면 기도하는 게 그게 기도는 통하는 안테나 이름이 뭐죠? 예수 그리스도 이름이에요.
안테나가 한번 딴 게 아니라 그러니까 예수 이름으로 부를 때 하나님하고 바로 성삼위 하나 바로 통하는 이름이 예수 그리스도란 말이에요. 그래서 여러분들은 최고의 복을 다 받은 거예요. 우리는 자꾸 뭐죠? 건강 해결해 달라고, 돈 해결해 달라고, 뭐 달라고, 뭐 달라고 있죠. 이거는 전부 창세기 3장에 아직 그게 뭔지 모르고 그 속에 있는 거예요. 나. 성삼위 하나님에 다 있지 않습니까? 그래서 여러분들이 잘 아시는 대로 십자가에서 완전히 영혼이 끝내버렸다니까요. 여러분들이 과거에 어떻게 살아왔던 그거 완전히 다 영혼이 끝났다는 게 여러분들이 복음을 이해하면 발견될 줄 압니다. 아무리 큰 상처가 아무리 안 좋은 환경 배경 속에서 태어났다 할지라도 여러분 거기서 완전히 끝났다는 사실을 알게 될 줄 믿습니다. 예수님이 다 끝냈다는데요. 그때 끝낸 게 아니에요. 예수 그리스도는 영원 전에 예수 그리스도잖아요. 지금 예수 그리스도잖아요. 영원까지 예수 그리스도잖아요. 그러면서 예수 그리스도를 안다는 거 끝이에요. 그래서 저는 이 복음을 가지고 이렇게 하나님 은혜로 알고 나니까 예레미야 1장 4절에서 9절 말씀을 딱 이걸 봤어요. 예레미야에게 하신 말씀이지만은 그게 지금 나에게 해주시는 말씀이라는 것을 깨달아지고 믿어졌어요. 그리고 여러분들이 그 성경 구절 적어놓고 읽어서 한번 확인해 보게 되길 바랍니다. 내가 생기기도 전에 하나님은 나를 알았대요. 아니, 내가 생기지도 않는데 하나님이 나를 알았다니까? 우리 어머니 뱃속에 내가 잉태될 때도 우리 어머니 아버지가 그렇게 하나님이 잉태하게끔 하신 거야. 이게 믿어지더라니까 나는. 여러분들 엄마 아빠가 낳고 싶어서 낳은 게 아니라니까. 그런데 왜 나를 이런 엄마 아빠 이렇게 우리 엄마 아빠에서 낳냐고 막 이렇게 나는 이게 어렸을 때 그게 굉장히 막 스트레스를 많이 받은 사람이에요. 엄청나게 상처를 많이 받은 사람이에요. 가문이 창세기 3장에 그때 몰랐잖아요. 그런데 우리 할머니, 할아버지는 예수를 안 믿었어도 나를 위해서 할머니, 할아버지를 통해 나를 이 땅에 태어나게 하신 분이 하나님이야. 남자와 여자로 태어나게 하신 분도 하나님이야. 이거를 여러분들이 믿어야 된다. 믿어진다니까. 믿어야 되는 게 아니고 보고 말면 이게 믿어지더라니까. 그러면서 나는 생각도 못한 목사를 하나님이 예정해놓고 하나님이 이걸 나를 목사로 선택했다라니까. 나 같은 인간이 무슨 목사가 돼요. 말도 안 되는 소리라잖아. 근데 하나님이 나를 세웠다고 예레미야 1장 4절에 9절에 그 안에 있어요. 여러분들이 어느 날 누구를 통해서 구원받은 게 아닙니다. 여러분들은 에베소서 1장 3절에서 5절에 보면은 창세전에 그리스도 안에서 하나님이 예정하시고 선택한 사람이에요. 여러분들 이 땅에 누가 태어나게 하신 거라고? 전지전능하신 성삼위 하나님께서. 그때도 여러분들을 알고 계시고 함께 계시는데 내가 모를 뿐이야. 그게 에베소서 1장 3절에서 5절에 영은 내가 생기기도 전에 창세전에 나를 그리스도 안에 선택했대요. 이게
이해되고 깨달아지게 되기를 แต่ 바랍니다. ขอให้พวกเราเข้าใจนะคะและตระหนักรู้ 그래서 요한복음 15장 16절에 너희가 나를 택한 것이 아니고 내가 너희를 택했다 그랬습니다. ในพระธรรมโรมบทที่15ข้อที่16ก็ได้บอกว่าท่านทั้งหลายไม่ได้เลือกเราแต่เราได้เลือกพวกท่าน 예수님이 공생에 처음 시작할 때도 마가복음 3장 13절에서 15절에 보면은 그렇게 ตอน 말씀하셨습니다. ที่พระเยซูคริสต์นะคะก่อนเริ่มทำอะไรกิจของพระองค์เนี่ยพระองค์ก็ให้โฆษณาในพระธรรมมาระโกบทที่3 내가 원해서 부르시고 ว่า 그랬잖아요. พระองค์เนี่ยขอพระทัยผู้ใดก็เรียก 함께 하시기 위해서 เพื่อที่จะอยู่ร่วมกับเขา 전도도 하며 อยู่ร่วมกับการ 귀신을 내쫓는 권세도 있게 하려 ประ 합니다. ทานสิทธิในการขับ 그 말씀이 다른 말씀이 아니고 ไม่ใช่แค่โฆษณาตอนนี้นะ 원해서 지금 원해서 한 게 아니고 ไม่ใช่เป็นโฆษณาที่แบบ 여러분들을 생기기 전에 태어나기 전에 แต่หมายถึงว่าก่อนที่จะมีเรา 하나님이 여러분들 계획 안에서 พระเจ้าเนี่ยให้เราอยู่ในแผน 여러분들이 그리스도 안에서 선택해서 และเลือกเราในพระเยซูคริสต์ 어느 날 누구누구를 통해서 하나님이 여러분들에게 예수가 그리스도는 사실을 듣게 하시고 และอยู่มา 알게 하시고 깨닫게 하시고 믿게 하신 분이 ได้เชื่อในพระเยซูคริสต์ 목사님이 아니고 장로님이 아니고 권사님이 아니고 하나님이 성령으로 하셨다. ขอให้เรารู้ว่าไม่ใช่ศรีพานไม่ใช่ผู้ปกครองไม่ใช่มัคคณายกแต่เป็นพระเจ้านั่นเองที่ทำให้เราได้รู้เลย 이거 알면은 여러분의 인생은 끝난 거예요. เพียงแค่เรารู้จักเรื่องนี้นะชีวิตของเรา 하나님이 절대 계획 속에서 하나님이 전지전능하신 하나님이 나를 창세전에 선택하시고 어느 날 알게 하시고 천국 갈 때까지는 내가 내 힘으로 내 노력을 해야 되는 거예요? ก็คือเราเนี่ยโดยฤทธิ์ทางพระของพระเจ้าที่เป็นพระเจ้าผู้อยู่ในแผนการอยู่ในทางของพระเจ้าทำให้เราเนี่ยได้ถูกเลือกตั้งแต่แรกแล้วเนี่ยพระเจ้าให้อยู่ในครอบครัวแล้วตัวที่เราจะกลับไปหา 그게 아니잖아요. 그렇죠? ขึ้นจากความพยายามหรือความสามารถของเรา 그래서 예수님이 십자가 지시고 부활하셔서 พระเยซูคริสต์คือบนเรือนเขียนและเป็นที่มาจากความตาย 어떻게 하시겠다고 그랬지 우리 보고? พระองค์ทรงทำอะไรนะ 십자가 지시기 전에 พระ 말씀하셨어요. องค์ได้ตรัสวจนะคำของพระองค์ 요한복음 14장을 쭉 읽어보게 되기를 바랍니다. ถ้าเราอยู่ในพระธรรมคัมภีร์นะคะ 성령으로 하시겠다고 그랬어요. พระองค์บอกว่าอะไรบอกว่า 그래. 그러면서 요한복음 14장 10절과 20절을 여러분이 보시기 바랍니다. แต่ให้เราดูนะคะในพระธรรมโยม 예수님이 하시는 말씀은 예수님이 하시는 게 아니라고 그랬어요. แล้วก็ข้อที่20นะคะขอให้เรารู้ว่า 누가 하신다고 그랬죠? ใครจะเป็นผู้ทำนะต่อจากนี้ 하나님이 예수님 안에 계시다고 얘기를 했어요. 예수님이 직접. ว่าพระบิดาเนี่ยทรงอยู่ในพระเยซูคริสต์ 내가 하는 말이 아니야. 아버지께서 내 안에서 하시는 แต่ 말이야. มันไม่ใช่คำพูดที่เราพูดเองนะแต่พระบิดาเนี่ย 예수님의 말씀은 하나님 아버지의 เพราะ 말씀입니다. พระวจนะของพระเยซูคริสต์ก็คือพระวจนะของพระเจ้าพระบิดา 이게 이해되고 깨달아지시기를 แต่ 바랍니다. ขอให้เรานะคะที่จะเข้าใจเรื่องนี้ 그러면서 예수님이 십자가 지시고 나면은 แล้วหลังจากที่พระเยซูคริสต์ถูกตรึงบนกางเขนนั้น 내가 아버지 안에 있고 아버지가 내 안에 계시고 너희가 내 안에 내가 너희 안에 있다 이렇게 ได้บอก 말씀하셨어요. เอาไว้แบบนี้ว่าเราได้อยู่ในพระบิดาและพระบิดาทรงอยู่ในเราและท่านทั้งหลายอยู่ในเราและเราก็อยู่ 예수님은 ฉะนั้นพระเยซู 당신이 직접 말씀하시게 요한복음 10장 30절에 아버지와 나는 하나이다. ก็คือในตอนนั้นนะคะพระองค์ได้ตรัสโดยพระองค์เองเลยในพระธรรมโยมนะคะบทที่ 이 사실을 여러분들이 잘 이해하고 깨닫게 될 줄 믿습니다. ขอให้เราตระหนักนะคะและเชื่อ 그럼 끝이에요. แล้วถ้าเป็น 그래서 십자가 지시고 다 이루었다. ก็หลังจากที่พระองค์ทรงตรึงบนกางเขนพระองค์บอกว่าทั้งหมด 예수님은 다 พระ 끝냈다니까요. เยซูคริสต์ทำให้ทุกอย่างสำเร็จแล้ว 영적인 거, 정신적인 거, 마음의 병, 육신의 병 모든 것이 다 끝났어요. ใจความคิดทั้งหมดจบ 다 이루었다. พระองค์ทำทุกอย่างสำเร็จ 요한복음 19장 30절 นั่นคือพระธรรมโยม 부활하셨어요. พระองค์ 요거를 예수님이 감남산에서 40일 동안 이걸 집중으로 하나님 나라와 ถามว่าบอกเทศ 이거를 집중하셨어요. จดในเรื่องนี้แล้วก็พูดถึงเรื่องของอาณาจักรของพระเจ้าตลอด40 그래서 거기에서 40일 동안 และในตรงนั้นนะคะตลอด40 วัน 우리말로 쉽게 말하면은 พูดง่ายๆเป็นภาษาของเรา 예수 그리스도가 누구냐? พระเยซูคริสต์คือใคร 왜 오셔야 되느냐? ทำไมพระองค์ต้องเสด็จมา 오셔서 무엇을 แล้ว 보여주셨느냐? พระองค์เสด็จมาแล้วพระองค์ 무엇을 하셨느냐? พระองค์ทำอะไร 무슨 약속으로 가고 พระองค์สัญญา 가셨느냐? อะไรแล้วก็กลับอะ 성령으로 오시겠다 พ 그랬잖아요. ระองค์สัญญาว่าพระองค์ 요까지를 감남산에서 딱 정리가 된 거예요. แล้วเรื่องนี้แหละถูกเรียบเรียงขึ้นในภูเขาตามพระกอบเทศ 그러니까 그의 제자들이 และเหล่าสาวก 밤낮으로 그것만 집중을 했어요. ตลอดทั้งคืนทั้งคืน 완전 각인이 돼 있어요. เรื่องนี้ 각인이 돼 있다니까. ถึงขั้นประทับฝัน 뿌리는 누릴 때에 내려지는 거고 깊이 รากเนี่ยมันจะใหญ่ 말씀으로 각인부터 하는 여러분들 되시길 바랍니다. แต่ก็ขอให้เรานะประทับฝันด้วยพระชนะคำของพระเจ้า
말씀 정리해서 이게 각인이 되는 거예요. การเรียบเรียงพระชนะเนี่ยขอให้เป็นคำ 그리고 말씀으로 닫게 닫고 나니까 완전히 답이 난 거예요. 이제는 완전히 결론 난 거예요. จะมีบทสรุปที่สมบูรณ์ 그 예수님을 세 번이나 부인하던 베드로가 뭐 모든 사람이 120명이 답이 난 겁니다. แม้แต่เปโตรนะคะที่ปฏิเสธพระเยซูคริสต์เนี่ยกับคน120คนเขากลับได้รับคำตอบที่ส 그래서 มบูรณ์หมดเลย 예수 그리스도가 누군가를 말씀으로 잘 정리해서 이해가 안 가. 깨달아지지 않아도 하여튼 정리부터 ฉะนั้น 하시길 แล้วยัง 바랍니다. ไม่เข้าใจลักษณะไม่ได้นะขอเริ่มต้นจากการเรียบเรียงของพระเยซู 정리한 걸 가지고 여러분들이 뇌에다가 생각감 이게 완전 각인되게 하시기 ก็ 바랍니다. ขอให้เรียบเรียงจนถึงขั้นที่ในหัวของเราในความคิดของเรา 그래서 감남산에서 이제 마가다락방으로 이제 내려왔다니까요. ก็แบบนี้นะคะหลังจากนั้นพระองค์ทรงลงมา 그 말씀 붙잡고 오로지 기도에 힘쓰니라. แล้วพวกเขาเนี่ยก็ยึดตัวชนะตรงนี้แหละแล้วก็ไปทำการขมัก 기도한다고 되는 게 아니고 มันไม่ใช่ได้ฐานแล้วก็เป็นไปได้ 성령께서 오시게 날짜가 된 거예요. แต่ว่ามันถึงวันนะคะ 열흘 동안 เสด็จมา 50일째 되는 날 성령으로 오시겠다고 한 ก็คือ 거잖아요. ในวันเพ็ญเดือนนั้นพระเยซูพระยาเวสุได้เสด็จมา 그러니까 말씀대로 이루어진 거예요. แล้วก็สำเร็จเลย 그럼 우리는 지금 뭘 어떻게 해야 될 แล้ว 것이냐? ตอนนี้แหละพวกเราจะต้องทำอะไรทำยังไง 말씀 정리했어요. เราเรียบเรียงพระชนะแล้ว 깨닫게 해주는 분이 하나님이라면서요. ผู้ที่ตระหนักทำให้เราตระหนักได้อยู่ 성령께서 알게 해주신다면서요. แล้ว 저는 พระยาเวสุจะทำให้ 여러분 이해 안 되면 하나님 앞에 따져도 돼. 그건 따져도 된다니까. ก็คือถ้าเป็นแบบนั้นเนี่ยก็คือแค่ถ้าเราไม่เข้าใจ 알게 해주세요. 깨닫게 เรา 해주세요. ก็แค่ตอบว่าพระเจ้า 믿음을 주세요. ขอพระเจ้าเลยว่าขอพระเจ้าขอความ 아니 하나님이 알게 พ 해주신다면서요. ระเจ้าบอกแล้วเดี๋ยวพระเจ้าจะให้ความเข้าใจกับเรา 저는 그래도 해봤어요. อาจารย์เคยแล้วนะคะเคยทำแบบนี้ 그거는 불신앙이 아닙니다. การทำแบบนี้ไม่ใช่เป็นการที่เราไม่เชื่อนะ 아니 พระเจ้า 사도행전 2장 17절 18절 말세에 남녀종에 성령을 물부터 부어주시겠다면서요. ก็คือพระเจ้าบอกแล้วนี่ในกิจการบทที่2เนี่ย 나에게 성령으로 이거 깨닫게 해주고 믿게 해주옵소서. ของพระองค์ลงมาเนี่ยก็ขอผู้ยาของพระองค์เนี่ยมา 이렇게 기도하는 여러분들 되시길 ก็ขอ 바랍니다. ต้องเราทุกคนนะคะเป็นผู้ที่ฐานแบบนี้กับพระเจ้า 이해가 되셨습니까? พอเข้าใจไหมเข้าใจไหม 어려워요? 어렵지 않아요? ยากหรือไม่ยากไม่ยากนะคะ 어렵지 않죠? ไม่ยากใช่ไหม 그러면서 여러분들이 อย่า 이제는 งนั้นพวกเรา 다 영접 안 해도 돼. เราไม่ต้อง 구원받은 사람이니까. เป็นคนที่ 그러니까 เอาว่า 이 시간에 그거 내용을 다 지금까지 말씀드린 걸 가지고 ก็คือเอาพระชนะนี้นะคะเป็นเนื้อ 예수 그리스도를 나의 주인으로 지금 모십니다. แล้วก็ให้รับพระเยซูคริสต์เนี่ยเข้ามา 구원받을 때 한 번만 하면 다 구원받잖아요. การรับของพระองค์เนี่ยแค่ครั้งเดียวก็เป็น 매일 순간순간마다 나의 주인이 되시옵소서. ทุกวันนะคะทุกๆวินาทีของเราเนี่ยให้ 계속 주인으로 모시길 바랍니다. เนี่ยรับพระองค์เข้ามาเป็นเจ้า 그래서 요한복음 1장 12절 영접하는 자 곧 그 이름을 믿는 자들은 하나님의 자녀가 되는 권세를 주셨으니 เอาแบบนี้นะคะในโดยบทที่1ข้อที่2นะคะบอกว่าทุกคนนะคะที่ 하나님의 자녀는 เข้าประทานสิทธิ์ให้เป็นลูกของพระเจ้า 성삼위 하나님이 내 안에 계시는 거라니까. ก็คือพ่อในพระเจ้าตรีกับพระองค์อยู่ร่วมกับเราอยู่ในเรา 만왕의 왕이신 그리스도가 나의 พระเยซู 주인이라니까. คริสต์ผู้เป็นกษัตริย์หนึ่งกษัตริย์พระองค์ทรงเป็นเจ้าของชีวิตของเรา 이거를 진짜 알고 깨닫고 누리게 되길 ขอ 바랍니다. ให้เรารู้เรื่องนี้นะคะตระหนักในชีวิต 그래서 너희는 너희가 하나님의 성전인 것과 하나님의 성령이 너희 안에 거하시는 걸 알지 못하느냐. แล้วถ้าเป็นแบบนั้นเนี่ยเราก็ให้ต่อนะคะที่บอกว่า 고린도전서 3장 16절이죠. ฐานของเราและพระงานของพระเจ้า 여러분들이 하나님이 계시는 집이요. 예수님만 계시는 게 아니라 예수님을 통해 성삼위 하나님 여러분들 안에 계시는 사람이라니까. 요한복음 14장 16절에서 20절, 27절까지를 꼭 여러분들이 붙잡으시길 바랍니다. 내주하고 계시고 항상 함께 동행하신다 이 말입니다. 그래서 계시록 3장 20절에 볼지어다 내가 문 밖에서 문을 두드리니 누구든지 내 음성을 듣고 문을 열면 내가 그에게 들어가 그와 더불어 먹고 나 그와 같이 먹고 살겠대요. 예수님은 음식을 잡수시는 분이 아닙니다. 예수님 우리와 항상 함께 계시겠다 이 말입니다. 그래서 요거를 요까지를 보고 하나님의 자녀의 축복이라고 하는 겁니다. 이제 뭐죠? 성삼위 하나님이 되겠다. 걱정 아무것도 안 해다. 이거 누리기만 하면 되는 거야 이제는. 거기에 권세를 주셨습니다. 어떤 권세를 주셨죠? 예수 권세, 왕의 권세, 제사장 권세, 선지자 권세, 그리스도입니다. 그래서 기도할 때 이렇게 하시길 바랍니다. 우리 랩런트하고
아유, 너무너무 중요한 사람들이야, พ 다. วกเรานะคะนั้นเนี่ยล้วนเป็นคนที่สำคัญมาก 어떻게 이런 분들을 하나님이 보내주시는가? โอ้ผู้คนที่สำคัญขนาดนี้ก็ต้องส่งมา 이 우리 조현태 선교사님이 อย่างอาจารย์ชงนะคะ 중심이 반듯하니까 그래. เขามีจิตใจนะคะที่แบบว่ามี 그래서 여러분들 이 귀한 분 만난 거를 ก็เลยได้พบกับ 하나님 앞에 감사하게 되길 바랍니다. แล้วขอให้เรานี้จะขอบคุณพระเจ้านะคะ 그 여러분들이 권세라는 건요, 엄청난 권세예요, 이거는. และสิทธิอำนาจนะคะทุกคนมันคือสิ่งที่เราที่ยิ่งใหญ่ 지금 시간이 많이 가서 다 얘기를 못 하는데 ก็เนื่องจากใช้เวลาไปมากแล้วนะคะ 예수 이름이 무슨 이름인지 아십니까? เรารู้หรือเปล่าว่า 왕 제사장 선지자만 알잖아요. เป็นผู้ที่เป็นกษัตริย์ 예수 이름은 여호와 하나님의 이름이요. แล้วก็นามพระเยซูนี่คือพระนาม 요한복음 17장 11절 12절. 요한복음 17장 11절 12절. ในพระนามยอห์นบทที่17นะคะและข้อที่12 나는 무슨 말인지 모르는데 อาจารย์ 저 여기 말이니까. 요한복음 5장 43절에도 แล้วก็ยอห์นนะคะบทที่ 예수 이름은 예수는 여호와 아버지 이름을 주셨다고 5 그랬어요. ก็บอกว่าพระนามพระเยซูนี่นะคือพระนามของพระบิดาที่อยู่ 여호와 하나님의 이름이라니까 예수가 คำว่าพระเยซูนี้นะคะก็คือพระนามของพระเยซู 그러니까 여호와 하나님의 그 이름 앞에는 모든 게 무릎 꿇어야 무릎 꿇지 พระ 않아요. นามของพระเยโฮวาห์พระนามของพระเจ้านะคะทุกคนที่ 그래서 예수 이름으로 여러분이 예수 이름에는 모든 권세가 하나님이 여호와 하나님이 권세가 있다니까. เพราะอะไรเพราะว่าในพระนามพระเยซู 왕이신 권세, 제사장 권세, 선지자의 권세. ทั้งหมดเลยเป็นวิถีภาพของกษัตริย์ 사단이 벌벌 떠는 이름이 그리스도 이름이요. เป็นพระนามที่มาซาตาน 모든 죄와 저주의 세력이 무너지는 이름이요. เป็นนามที่ทำให้ความบาป 맞습니까? ทั้งหมดลงสมัยลงเนี่ยแหละ 그래서 빌립보서 3장 21절에 모든 이름이 무릎 꿇는 이름 예수 이름. พอแบบนี้ในความฟิลิปปินส์ 다른 이름은 마귀가 꼼짝도 안 ข้อ 해요. ที่11นะคะเขาบอกว่าทุกนาทุกคนเนี่ย 그래서 로마서 16장 20절에 사단이 너희 발 앞에 무릎 꿇을 것이다. เอาแบบนี้นะคะในพระคัมภีร์ 여러분 그리스도가 있다니요. 그리스도 คุกเข่าลงต่อหน้า 맞습니까? ถูกต้องไหมที่นามของพระเยซูคริสต์ 그래서 ฉะนั้น 계시록 3장 7절에 보면은 열면 닫을 자고 닫으면 열 자가 ข้อแบบ 없느니라. นี้นะคะในพระธรรมวิวรณ์บทที่3ข้อที่7ก็ได้บอกว่าถ้าเราเปิด 예수 그리스도께서 예원교회 문을 열면은 การที่พระองค์เปิดประตูให้กับคริสตจักร 여기 뭐야? 여기가 무슨 나라요? 태국 ประเทศไทยนะคะ 태국 왕도 못 막아. กษัตริย์ของประเทศไทยก็ยับยั้งเราไม่ได้ 하나님을 어떻게 막습니까? 진짜라니까. 그래서 열면 닫을 자가 없는 거예요. ถ้าเปิดแล้วไม่มีใครปิด 예수님이 닫으면 열 자가 없는 거라니까. 계시록 3장 7절이라니까. จะไม่มีใครปิดได้ใน 마태복음 28장 18절에 20절 하늘의 권세 땅의 권세를 가진 예수 그리스도. ในพระธรรมมัทธิวบทที่28นะคะข้อที่18ถึง20ก็บอกแล้วพระเยซูคริสต์คือใครคือผู้ที่ถืออำนาจทั้งบนแผ่นดินสวรรค์และบนแผ่นดิน 이 권세가 여러분들 권세라. แล้วสิทธิอำนาจนี่คือสิทธิอำนาจ 저의 권세요. เป็นสิทธิอำนาจของ 가장 큰 축복이 뭐냐? ของพวกเรา 예수 그리스도 이름을 주신 거야. ก็คือการที่พระองค์ทรงประทานพระนามของพระเยซูคริสต์เนี่ยให้ 그래서 내 이름으로 เรา 기도해라. แบบนี้พระองค์ถึงบอกว่าให้เราให้ฐานโดยพระนามของพระองค์ 요거 알고 เป็นแค่ 예수 이름으로 기도해 보시길 และ 바랍니다. อธิษฐานในพระนามของพระเยซูคริสต์ 예수 이름으로 기도할 때 ทุกครั้งที่เราได้ฐาน 성삼위 하나님의 성령으로 역사하시는 이름. เปลี่ยนพระนามจะทำการงานกับเราโดยพระนามบริสุทธิ์ 여러분들 성령의 역사는 성삼위 하나님의 역사요. การงานของพระนามบริสุทธิ์นะคะคือการงาน 성부, 성자, 성령 하나님이 역사하는 걸 보고 뭐라고 하죠? แล้วเราเรียกว่าอะไรคะการงานของพระเจ้าพระบิดาพระบุตรพระยามบริสุทธิ์ 성령의 เรา 역사. เรียกว่าเป็นการงานของพระวิญญาณบริสุทธิ์ 나에게 내 생각과 마음과 뇌와 영혼에 성령으로 역사하시고 충만케 하여 주옵소서. พระบิดาขอพระวิญญาณบริสุทธิ์ของพระองค์จะทำการงานและเต็มล้นอยู่ในความคิดจิตวิญญาณของเราจิตใจของเรา 때로는 그리스도 영으로 충만케 하옵소서. บางครั้งเราขอให้เนี่ยพระเยซูคริสต์เต็มล้นใน 이때는 또 왕이신 왕권과 제사장권과 선지자권. 자, 어지간 그 유목사님이 이렇게 อา 말씀하시잖아요. จารย์วิวก็เลยบอกแบบนี้ว่า 받아들이는 기도하라. ให้เราอธิษฐานที่จะรับเนี่ย 계속 나의 생각과 마음과 내 몸과 뭔 주장해 ควา 줘. มคิดของเรา 그게 받아들이는 거라니까. ขอให้รับ 나는 호흡은 잘 안 ก็ 되더만 คืออาจารย์ไม่อธิษฐานแบบ 해야지. 선생님이 하라니까 따라서 해야 돼. 여러분 다 하시길 바랍니다. แต่ว่าพอแบบเลยบอกว่าให้ทำแล้วอาจารย์ก็ทำแล้วก็ขอให้พวกเราทำนะให้ทำ 그리스도 영으로 충만케 ขอ 하옵소서. ให้เราที่ได้เต็มล้นด้วยพระวิญ
성삼위 하나님으로 충만케 하옵소서. 어디에? 생각과 마음과 영혼과 뇌에 역사해 주시고 몸에 역사해 주옵소서. 나에게. 이거를 누구에게? 대상자에게 역사해 달라고 기도하는 거예요. 그걸 보고 보좌의 능력으로 시공갈철에서 237날에 빛이 비친다고 하는 겁니다. 이 눈에 안 보여요. 그런데 성령은 눈에 안 보인다니까. 하나님은 눈에 안 보인다니까. 말씀을 믿고 기도하는 여러분들 되시길 바랍니다. 예수 이름은요 어마어마한 이름이에요. 마귀가 벌벌 뜨는 거냐면. 그래서 이곳에 예원교회를 세운 거는 예원교회가 예수님이 원하는 교회입니까? 이게 예수님이 원하는 거라니까. 그래. 얼마 전에 저기 그 메시지를 정은주 목사 메시지를 보니까 이거 저한테 선교사 여기 예원교회가 막 중직자 세우고 이랬다는 거니까. 여러분들 중직자가 일하라고 세운 게 아닙니다. 하나님이 축복을 주시기 위해서 세웠어요. 그래서 복음 속에서 깊이 깨닫고 누리게 되길 바랍니다. 그러면은 생을 걸게 돼 있다니까. 이번 여러분들이 저기 중직자대 메시지 들어봤죠? 브리스가 아굴라 같은 축복을 누리게 되기를 바랍니다. 가장 가치 있는 일이 뭐야? 그리스도를 증거하는데 헌신하는 거예요. 돈 벌 이유가 뭡니까? 공부할 이유가 뭡니까? 운동해야 될 이유가 뭡니까? 그리스도를 전하는 거예요. 최고의 축복이라는 사실을 여러분들이 아시기를 바랍니다. 이 땅에 떠날 때는 아무것도 놔두고 그냥 가버려요. 이제 하나님의 은혜로 조금 이게 이해가 되고 깨달아졌는데 이거를 혼자서 조용히 이렇게 생각하고 묵상하고 이거 하면 어떨 때는 막 이 가슴이 울렁울렁해요. 근데 누가 뭘 하라고 그러면 그 부담이 잔뜩 돼. 부족하니까 아직 덜 됐으니까. 조현태 선교사님이 뭐 여기에서 오늘 메시지 할 거 정리해줘라. 또 뭐야 저기 내일 전도학교 할 거. 또 여기에 신학생들한테 할 거. 그거 하나로 오늘 애를 먹었구만. 그 아직까지 내가 복음을 못 누린다는 얘기 아닙니까? 하나님 알아서 하세요. 하나님이 역사해 주면서 그럼 끝이어야 되는데. 그래 내가 어제 아침에 그거 해서 이렇게 그냥 막 글자도 막 날라갑니다. 이래가 조현태 선교사 줬다니까. 여러분들은 최고의 복받은 사람입니다. 태국은 제가 여러 번 와봤거든요. 푸켓도 가봤어요. 저 파타야? 뭐? 그건 이제 그냥 그 잠만자고 그냥 가봤어. 얘는 완전 흑암에 꽉 찬 동네예요. 미얀마 갔다 왔는데 미얀마도 꽉 찬 거예요. 캄보디아도 가봤는데 캄보디아도 꽉 찬 거예요. 근데 여러분들이 하나님이 빛을 주셨어요. 여러분들이면 태국 복음화 됩니다. 한꺼번에 되는 게 아니에요. 렘넌트를 통해서 하나님이 역사하실 줄 믿습니다. 하나님이 역사하면 누구도 막지 못해요. 여러분은 최고의 사람입니다. 그래서 이미 영적으로 여러분들이 깊이 들어가야 돼요. 유 목사님 메시지를 보니까 우리 조현태 선교사님은 본부 메시지를 일부도 듣고 막 그게 더 들어야 돼, 더 들어야 돼. 그게 최고의 복 받은 거예요. 옆에 사람을 축복하시면 당신은 최고의 복 받은 사람입니다. 이 진짜 그렇다니까.
여러분들이 가는 곳마다 너는 이거 말씀만 붙잡기고 그거 믿기만 하면 돼. 가는 곳마다 여러분이 천사를 동원 안 해달라고 그래도 여러분 하나님이 계시기 때문에 가는 데마다 천사가 따라다닌다니까. 이거를 알고 믿는 여러분들 되시길 바랍니다. 예수 이름으로 기도할 때 계시록 8장 3절에서 5절에 모든 기도를 다 들으시고 언약 딱 붙잡고 하나님의 절대 계획 딱 붙잡고 기도하면은 시편 103편 20절에서 22절에 하늘의 군대를 동원시켜요. 우리가 성취하는 게 아니라 하나님이 천군 천사를 통해서 하나님의 말씀을 성취한다는 것을 여러분들이 깨닫고 누리게 되기를 주의 이름으로 축복합니다. 여러분들은 최고의 복받은 사람입니다. 더 이상 받을 복이 없어. 이제 이 그리스도를 가지고 성삼의 하나님의 축복을 누리는 우리 예원교회 모든 하나님의 사람들이 되시기를 주의 이름으로 축복합니다. 하나님 감사합니다. 우리 예원교회를 축복하심을 감사를 드립니다. 예원교회 중직자들을 축복하여 주옵소서. 오직 그리스도, 오직 하나님의 나라, 오직 성령 충만을 24시 누리는 복음으로 말씀을 정리해서 시스템을 갖게 하여 주옵소서. 중직자를 통하여 모든 성도들 렘넌트들이 세워지게 하여 주옵소서. 태국뿐 아니라 세계 복음화에 쓰임 받는 주의 종들이 나오게 하여 주옵소서. TRTS를 축복하여 주옵소서. 모든 성도들을 축복하여 주옵소서. 예수 그리스도 이름으로 축복하며 기도드립니다. 아멘.